ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު މި ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު މައުލޫމާތެއް ހަމަ ރައްޔިތުންނާ ހިއްސާކޮށްލަން، ހާއްސަކޮށް އައްޑޫ ސިޓީގެ ރައްޔިތުންނާ ހިއްސާކޮށްލަން. ރޭގެ ވަގުތެއްގަ އަޅުމެންނަށް ހަބަރު ލިބިގެން އައި ނޫސްތަކުން އައްޑޫ ސިޓީ ފޭދޫ ޓޫރިޒަމް ޒޯން ކުރިމަތިން ވާގޮތަށް މިއޮންނަ ސަވާހިލި މި ރަށް އައްޑޫ ސިޓީ ކައުންސިލްގެ އިހްތިސާސުން ވަކިކޮށް، ޓޫރިޒަމްގެ މަސައްކަތަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުމަށް ނިންމިކަމަށް. ދެން މި ހަބަރު ލިބިގެން އާއިރު، އެ ރަށް ރެކްރިއޭޝަނަލް ފެސިލިޓީއެއް ގޮތުގަ ތަރައްގީ ކުރުމަށްޓަކާ އައްޑޫ ސިޓީ ކައުންސިލުން ވަނީ 19 ޖުލައި މި މަހުގަ އަޅުމެން ވަނީ އިއުލާންކޮށްފަ. އަދި އެއާ ގުޅިގެން އެތައް ބަޔަކު ވަނީ ބިޑް ޑޮކިއުމެންޓް ވެސް ގަނެފަ. މި ޕްރޮސެސް ކުރިއަށް ގެންދަން އަޅުމެން ނިންމާފަ މިވަނީ، އަޅުމެން މިދިޔަ އަހަރުގެ އޭޕްރީލް މަސް ތެރޭގަ އެ ރަށް އިއުލާން ކުރިން ޓޫރިޒަމްގެ މަސައްކަތަށް. އިއުލާން ކުރުމުން އަޅުމެންނަށް އެލްޖީއޭން އެންގީ ގާނޫނުތަކުގަ ހުރި ގޮތަށް ކުރިއަށް ގެންދަން. އެގޮތަށް އެ ގެންދަން އަޅުމެންނަށް އެންގިއިރު، ގާނޫނަށް ގެނެވުނު ބަދަލުތަކެއްގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް މީހުން ނޫޅޭ ރަށްރަށުގަ ޓޫރިޒަމްގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ނިންމަވާނީ ގާނޫނަށް ބަދަލު ގެނެސް އޭރު ގެޒެޓް ކޮށްފަވަނީ. ދެން އެއާއެކު އަޅުމެން މި އިއުލާން ބާތިލު ކުރުމަށް ފަހު، މި ލިޔުނީ ރައީސަށް ހަމަ މޭ މަސް ތެރޭގަ ހަނދާންވާ ގޮތުން، މޭ މަހުގެ ކުރީކޮޅު އަޅުމެން ލިޔުނީ ރައީސަށް ޓޫރިޒަމްގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް، އެރަށުގަ ގެންދިއުމަށް ހުއްދަ ދެއްވުމަށް. ދެން އެހެންނަމަވެސް މިއަދާ ހަމައިން އާއިރު، އަހަރަކަށްވުރެ ދުވަސްވެގެން އާއިރު، މިދެންނެވި ސިޓީއަކަށް ރައީސް ޖަވާބެއް ނުދެއްވާ. ނުދެއްވާ މިހާރު އެ ނިމިގެން އެދަނީ ޓޫރިޒަމްގެ މަސައްކަތަށް އަނެއްކާވެސް ރަށް ވަކިވެގެން ދިޔަ ކަމަށް، ވަކި ކުރެއްވި ކަމަށް އައްޑޫ ކައުންސިލްގެ އިހްތިސާސް ތެރެއިން. އަޅުމެން އެ ރަށް ތަރައްގީ ކުރުމަށް މި ނިންމަނީ އައްޑޫ ސިޓީ ފޭދޫގެ ޓޫރިޒަމް ޒޯންގަ މިހާރުވެސް ގާތްގަނޑަކަށް 400އެއްހާ ކޮޓަރީގެ މަސައްކަތް ނިމެން އެދަނީ. ދެން މަސައްކަތް އޮންގޯއިން މަސައްކަތަށް ބަލާއިރު ހާހެއްހާ ކޮޓަރި އަޅުމެންނަށް 2028 ވާއިރަށް އެތަނުން ގާތްގަނޑަކަށް ނިމިގެން ދާނެ. އައްޑޫގަ ޓޫރިޒަމްގެ މަސައްކަތަށް އަޅުމެންނަށް އާމްދަނީ ލިބޭނެ ސިނާއަތެއް ގެނައުމަށް ކުރެވޭ މަސައްކަތުގަ އެންމެ ބުރަ މަސައްކަތެއް، އެންމެ ގިނަ ވަގުތު ހޭދަވި، އަދި އެންމެ ގިނަ ވާހަކަ ދެކެވޭ މައްސަލަޔަކީ މި ޓޫރިޒަމް ގެނައުމަށް މި ކުރެވޭ މަސައްކަތް. އެކަމުގަ އަޅުމެންނަށް ލިބޭ އެންމެ ބޮޑު އުއްމީދަކީ މިދެންނެވިހެން ފޭދޫ ޒޯންގަ މިހާރު ކުރެވޭ މަސައްކަތް. މި ސަވާހިލި ތަރައްގީ ނުކުރެވެންޏާމު ދިމާވާނެ މައްސަލަޔަކީ މިދެންނެވި ކޮޓަރިތައް ހުޅުވިގެން އެތާ ޓޫރިސްޓުން ތިބޭއިރު އެރަށުގެ މަސައްކަތް ފަށާފިނަމަ، މިދެންނެވި ގެސްޓް ހައުސްތަކުގެ އޮޕަރޭޝަނަށް ހުއްޓުމެއް އަންނާނެ. އަނެއްކާވެސް އަޅުމެން ފަހަތަށް އެޅޭ ފިޔަވަޅަކަށް އެކަން ވެގެން ދާނެ. އެހެންވީމަ އެއްކޮށް މިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުމެން މަސައްކަތް މި ކުރަނީ. މިރަށްވެސް ތަރައްގީ ކުރެވިގެން އައިމަ، ރާއްޖޭގަ މިފަދަ ސަރަހައްދެއްގަ އެންމެ އަޅާގަންނަ ގޮތަކަށް އެންމެ އެޓްރެކްޓިވްކޮށް އަޅުމެންނަށް ކުރެވޭނެ އެއްކަމަކަށް ވެގެންދާނެ މިކަން. އެހެންވީމަ އެކަން އެހެން ކުރުމަށްޓަކާ އަޅުމެން މަސައްކަތް މި ކުރީ. އެހެންނަމަވެސް މިހާރު މި ރައީސް މި ނިންމެވި އެކަން ވިޔަނުދިނުމަށްޓަކާ ފިޔަވަޅު އެޅުއްވި. އަޅުގަނޑު ދަންނަވާނީ މީގެ ފަހަތުގަ ޔަގީނާ ގާތަށް އަޅުގަނޑުމެންނަށް ޔަގީން ކުރެވޭ، މީގެ ފަހަތުގަ މިތިބި ބަޔަކު މިކަން މި ކުރުވަނީ އައްޑޫ ސިޓީގެ ތަރައްގީއާ ކުރިއެރުމަށް ހުރަސްއެޅުމަށްޓަކާ. އަޅުމެންނަށް ސަރުކާރު ތެރޭ މައުލޫމާތު ލިބުނު. އަޅުގަނޑު ދެން މިކަން ފަހުން ހެނދުނު ބަލާލިއިރު، ލިބުނު މައުލޫމާތަކީ، މިނިސްޓްރީގެ ތެރެއިން އަޅުގަނޑު ދިން މައުލޫމާތަކީ، އައްޑޫ ސިޓީއަށް ނިސްބަތްވާ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންތަކެއް އެދިގެން މިކަން ކުރެއްވި ކަމަށް ރައީސް. އަޅުގަނޑު ދަންނަވާނީ އެ މެމްބަރުން ރައްޔިތުން ގާތަށް ވޯޓު ހޯދަން ދިޔައިރު ދެއްކި ވާހަކަޔާ މިހާރު އަމަލުތައް އެހެރަ ގޮތާ ގުޅުމެއް ނެތެއް ނޫން ހެއްޔޭ. ސަރުކާރުން ކުރާ ކަމަކީ ކޮބާތޯ އައްޑޫ ސިޓީގެ ތަރައްގީއަށް؟ ސަރުކާރުން ކުރެވުނު ކަމަކީ ކޮބާތޯ؟ ތިން އަހަރަށް ސަރުކާރުގެ މި މުއްދަތު ހަމަވެ ދާއިރު، މިއަދާ ހަމައިން އާއިރު އަޅުމެންނަކަށް ނުފެނޭ ސަރުކާރުން އައްޑޫ ސިޓީގެ ތަރައްގީއަށް ކުރި ކަމެއް. ހަމަ ގައިމުވެސް އަޅުގަނޑަށް ރައްޔިތުންނާ އެންމެ އުނދަގޫވާ މައްސަލަތަކުގެ ތެރޭ ހިމެނޭ ކަންކަން އަޅުމެންނަށް ފާހަގަ ވެގެން. އޭގެ ތެރޭގަ އައްޑޫ ލިންކް ރޯޑުގެ ހާލަތު ބައްލަވާ. ސަރުކާރުން މީގެ ދޮޅު އަހަރު ކުރިން ބަޔަކާ ހަވާލު ކުރެވުނު މަސައްކަތް ކޮން ކަމެއްތޯ ކުރަނީ؟ ކުއްޔަށް އިކްއިޕްމަންޓްތަކެއް ނަގާގެން އެތާ މި ހުރި ވިނަތަކެއް ނޮޅާ އެތާ ހުރި ރުއްތައް ނަގާ އެހެން ތަންތަނަށް ގެންދިއުން ފިޔަވާ އިތުރު އެއްވެސް ކަމެއް ނުކުރެވޭ. އަދި އޭގެ އިތުރަށްވެސް ރައްޔިތުންނަށް މުހިއްމު އެތައް ކަންކަން އެބަހުރި. އެހެންވެސް އެއްވެސް ކަމެއް ސަރުކާރަށް ނުކުރެވޭއިރު، އަޅުމެންނަށް، އަޅުމެންގެ ތެރޭގަ ހާއްސަކޮށް ސިޔާސީ މަގާމުތަކުގަ އައްޑޫ ސިޓީގަ ތިއްބެވި ބައެއް ބޭފުޅުން މާލެ ބޭރު މަގު ތަރައްގީ ކޮށްފަ ޖުލާން 26ން ހުޅުވޭތީ އެ ފޮޓޯތައް ހިއްސާ އެބަ ކުރޭ. އެއްވެސް ލަދެއް ތިބި ބައެއް ނަމަ، ރައްޔިތުންނާ ކުރިމަތިލުމުގެ އެއްވެސް ވިސްނުމެއް ތިބި ބައެއް ނަމަ މިކަހަލަ ކަންކަމެއް ނުކުރާ. އަޅުމެން މި ހާލުގަ ތިބި އިރު، އަޅުމެން ކައުންސިލުން ކުރަން ނިންމާ ކަންކަމަށް ވެސް ހުރަހެއްގެ ގޮތުގަ ސަރުކާރުން ކަންކަން މި ކުރަނީ. މިވަގުތު އަޅުގަނޑަށް ފާހަގަ ކުރެވެނީ އައްޑޫ ސިޓީގެ ތަރައްގީއަށް މިހެން އަޅުމެން ކުރާ ކޮންމެ ކަމެއްގެ ހުރަހަކަށް ސަރުކާރު ވާން ފަށާފިނަމަ ކިހިނެއްތޯ އަޅުމެން މިކަން ކުރާނީ. އައްޑޫ ސިޓީ ކައުންސިލަކީ ސަރުކާރާ ގުޅިގެން ކަންކަން ކުރުމަށް އެންމެ ބޮޑު މިސާލެއް ދެއްކުމަށް މަސައްކަތްކުރާ އެއް ކައުންސިލް. ސަރުކާރުން ބުނާހާ ކަމަކަށް އަޅުމެން އެއްބަސްވެ އެކަން އެހެން ކުރުމަށް ނިންމަމުން މިދަނީ. އެހެންނަމަވެސް ފާހަގަ ކުރެވިގެންދާނެ އައްޑޫ ސިޓީގެ ތަރައްގީއަށް އެއްވެސް ޕްލޭނެއް ނެތި، އެއްވެސް ރޭވުމެއް ނެތި، އެއްވެސް މަޝްވަރާއެއް ނެތި ސަރުކާރުން މި ކުރާ ކަންކަމުގެ ސަބަބުން އަޅުމެން ފަހަތަށް މި ގެންދެވެނީ. ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ އުމުރުން ހަމަ އިތުރު ބޭކާރު 5 އަހަރެއް މި ސަރުކާރު ތެރެއިން މި ދަނީ. މި ދެންނެވީ ސަރުކާރުން ކުރާ ކަންކަމަށް އުއްމީދު ކުރެވުނު ބޭކާރު 5 އަހަރު. ސަރުކާރުން ކުރެވުނު ކަމެއް ނޫން، އަޅުގަނޑު އަމިއްލައަށް ކުރާ ކަންކަމުގެ ގޮތުގަ ކަންކަން ކުރެވުނު. އަޅުގަނޑު ދަންނަވަން އޮތީ ސަރުކާރަށް އައްޑޫ ސިޓީގެ ތަރައްގީއަށް ކަންކަން ނުކުރެވޭ ހާލު، ސަރުކާރުން ކަންކަން ނުކުރެވޭ ހާލު، ކައުންސިލް ކުރާ ކަންކަމަށް ހުރަސް ނޭޅުމަށް. އެހެން ކުރެވޭނަމަ އަޅުމެންނަށް މި ކުރާ އުއްމީދު ފަހަތަށް ހަމަ މި ދެވެނީ. މި އަޅުމެން މި ފާހަގަ ކުރަނީ އަނެއްކާވެސް 61 ވަނަ މިނިވަން ދުވަސް. ފާހަގަ ކުރަން ދާއިރު ފާހަގަ ކުރެވޭ މި މިނިވަންކަމުގެ އިހުސާސެއް އަޅުމެންނަކަށް ނުކުރެވޭ. އަތޮޅުތަކުގެ ރައްޔިތުން ހަމަ އަބަދު މި ހާލަތުގަ އުޅެން މިޖެހެނީ. ސަރުކާރަށް ސަލާން ޖަހަން، ރައީސުލްޖުމްހޫރިއްޔާ ބޮޑު ރަސްކަލަކަށް ހަދާގެން އަޅުމެން އަބަދު ކުރުނީސްކޮށް، އަޅުމެން ހުޝާމަދު ކޮށްގެން ނޫނީ އެއްވެސް ކަމެއް ކުރެވޭ ހާލަތަކަށް ނާދޭ. ކޮންމެ ފަހަރަކު ޕީއެންސީގެ ފިކުރުން ވެރިކަމަށް އަންނަ ކޮންމެ ފަހަރަކު އަތޮޅުތަކުގެ ރައްޔިތުން މި ބިކަ ހާލުގެ އެބަ ޖައްސާ. އަޅުމެން މި ވާހަކަ ނުދައްކަން ތިބި. އެހެންނަމަވެސް ހަމަ ފާހަގަ ކުރެވޭ. މި ހާލުގަ އަޅުމެން ބައިތިއްބާގެން މިނިވަން ދުވަސް ފާހަގަ ކުރާ ވާހަކަ ދައްކާ، އަދި މިނިވަންކަމުގެ އިހުސާސް ކުރެވޭ ވާހަކަ ދައްކާ، އަޅުމެން އަތޮޅުތަކުގެ ރައްޔިތުންގެ ހާލަތާ ދޭތެރޭ ނުވިސްނާ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މިކަހަލަ ހުރަސްތައް ނާޅާ އައްޑޫ ސިޓީގެ ތަރައްގީއަށް ކުރެވޭ ކަންކަން ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން އަޅުމެންނަށް ފުރުސަތު ދިނުމަށް، އައްޑޫ ސިޓީގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރުމަށް، އައްޑޫ ކައުންސިލާ މަޝްވަރާ ކުރުމަށް، ރައްޔިތުންގެ މަޖިލީހަށް ހޮވިވަޑައިގެން ތިބި ފިކުރު ތަފާތަސް އައްޑޫ ސިޓީގެ ތަރައްގީއަށް މަސައްކަތް ކުރުމަށް، މިފަދަ ކަންކަމުގަ ސަރުކާރަށް މަޝްވަރާ ދީގެން މިފަދަ ދެއުޅިއެއް ނުވާ ކަންކަމުގެ ތެރެއަށް ބޭނިގަނެގެން އައްޑޫ ސިޓީގެ ތަރައްގީއަށް ހުރަސް ނޭޅުމަށް އަޅުގަނޑު އެދެން. ހަމައެއާއެކު މީގަ ފާހަގަކުރެވޭ އައްޑޫ ސިޓީގެ ޓުއަރިޒަމާ އަދި އެހެނިހެން ސިނާއަތްތަކުގެ ތަރައްގީގެ ވާހަކަ އަބަދުވެ ދެކެވޭ. އަޅުގަނޑުމެން ދެމިގެންދާނެ ހިފެހެއްޓިފައިވާ އިޤްތިޞާދެއް އައްޑޫ ސިޓީގަކު ނެތް. މި އިޤްތިޞާދު ދެމެހެއްޓުމަށްޓަކާ ސަރުކާރުތަކުން ކަންކަން ކުރަން އެބަޖެހޭ. އެހެންނަމަވެސް އެމްޑީޕީގެ ސަރުކާރަކުން ކުރި ކަމެއް ނޫނީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކަމެއް ކުރާ ތަނެއް ފެނިގެނެއް ނުދޭ. މި ވާހަކަ އަޅުގަނޑުމެން ތަކުރާރުކޮށް މި ދެއްކެނީ ކަންކަން ނުކުރާތީ. މި ސަރުކާރަށް ވީ 3 އަހަރު ތެރޭގަ ކުރެވުނު އެއްވެސް ކަމެއް ނުފެންނައިރު އެ ވާހަކަ އަޅުގަނޑުމެންނަށް ދެއްކޭ. އޭގެ ކުރިން ވެސް ސަރުކާރުތަކުން ގެންގުޅުނު ސިޔާސަތުގެ ސަބަބުން ކުރެވިފަ ހުރި ކަންކަމަށް ހުރަސް އެޅެމުން ދާތަން ފެނިގެންދޭ. އައްޑޫ ސިޓީގަ މިހާރު ހިނގަން އެޅިފައިން ހަމަ ތަރައްގީ ކުރެވިފައިން ތިން ރިސޯޓް އެބަ. ޝަންގްރިއްލާ ހުޅުވުނު ވާހަކަ ދެއްކިއިރު ނުހުޅުވާ. 10 ވަރަކަށް ކޮޓަރީގެ މަސައްކަތް އެބަ ހިނގާ. ނުހުޅުވާ ސަރުކާރުގަ އެކަން ނުކުރެވުނު. ހަމަ އެއާއެކު މިހާރު އަޅުމެންނަށް ކެނަރީފު ކޮންމެސް ވަރަކަށް އޮޕަރޭޝަނުގަ އޮންނަ ތަން އެބަ ފެނޭ. ދެން އެ ފެންނަނީ ސައުތް ޕާމް ރިސޯޓް ބަންދުކޮށްފައި އޮތީ. ސަރުކާރުން އެތަން ހުޅުވުމަށްޓަކާ ކޮށްދެއްވާ މަސައްކަތެއް ނެތް. ދޫގަސްގެ މަސައްކަތް ހުއްޓުނު ގޮތަށް ހުއްޓި އެތަނަށް އެއްވެސް ގޮތެއް ނުނިމި އަޅުމެންނަށް މި ފެންނަނީ ކުރިއަށް ދާތަން. ހުރިހާ ސަރުކާރަކުން ވެސް މިކަން މިހެން ކުރިއަށް ގެންދޭތަން އަޅުމެން ފެންނަނީ. މިކަން ކުރިއަކަށް ނުދޭ. ހަމަ އެއާއެކު އީކުއޭޓާ ވިލެޖް ބަންދު ކުރަން އެދެނީ. އީކުއޭޓާ ވިލެޖް ބަންދު ކުރަން އެދެނީ. ރިނޮވޭޝަނަކަށް ނޫން އެދަނީކީ، ބަންދު ކުރަން އެ ނިންމަނީ. މީ ހަމަ ހިނގަ ހިނގާ ހުރި ތަންތަން. އެހެންވީމަ، ސަރުކާރުތަކުން މި ގޮންޖެހުންތައް ހުރިއިރު މިކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވުމަކީ މުހިއްމު ކަމެއް. އެހެން ނޫނީ ހަމަ އަޅުމެންނަށް ހަމައެކަނި ކައުންސިލުން ކުރާ މަސައްކަތް، ހަމައެކަނި ރައްޔިތުން ކުރާ މަސައްކަތެއް އަޅުމެންނަކަށް މި މަސައްކަތުގަ ސަރުކާރުން ދޭންޖެހޭ އެއްބާރުލުން ނުލިބިއްޖިއްޔާމު ކުރިއަކަށް ނުގެންދެވޭ. މިހާރު ކައުންސިލުން ކަނޑައަޅާފަ ހުރި ޓުއަރިޒަމް ޒޯންތަކުގަ ކުރެވޭ މަސައްކަތަށް ބަލާއިރު މީ ހަމަ 100% ޕްރައިވެޓް މީހުންގެ މަސައްކަތް. ފޭދޫ ޒޯނަށް ބަލާއިރު ރާއްޖޭގަ މިގޮތަށް ޕްރައިވެޓް ބަޔަކު ކުރާ އެންމެ ބޮޑު އިންވެސްޓްމަންޓް ފޭދޫ ޓުއަރިޒަމް ޒޯންގަ މަސައްކަތް ހިނގަނީ. އެހެންނަމަވެސް ސަރުކާރުން ލޯނު ދޭން ނިންމާ ހުރިހާ ކަމެއް ކުރެވި، ހާއްސަ ގޮތަކަށް އެ ލޯނު ދިނުމަށް ނިންމާފަ އޮއްވާ އެކަމަށް ވެސް ހުރަސް އަޅާ، އެކަމެއް ވެސް ހުއްޓުވާފައި އޮތީ. 200 މިލިއަނެއްހާ ރުފިޔާގެ ލޯނު، ހާއްސަ ކޮންސެޝަނަލް ބައެއް ކަހަލަ އުސޫލުތަކާ އެކު ދޭން ނިންމުމަށްފަހު އަޅުމެންނަށް ފެނިގެން ދިޔަ އެ ލޯނު ވެސް ކެންސަލް ކުރިތަން. އެހެންވީމަ، އަޅުގަނޑަކަށް ސަރުކާރުގެ ހެޔޮ ނިޔަތެއް މިކަން ކުރުމުގަ ހާއްސަކޮށް އައްޑޫ ސިޓީގެ ތަރައްގީ އޮތްތަނެއް ފެނިގެން ނުދޭ. ކައުންސިލާ މަޝްވަރާއެއް ނުކުރޭ، ކައުންސިލާ ކުރާ މަޝްވަރާއެއް ނެތް. އަޅުގަނޑު ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ފަރާތްތަކަށް ދަންނަވަން އޮތީ، އަޅުމެން މިވީތަނަށް ހަމަ ގުޅިގެންނޭ ކަންކަން ކުރާނެ، ދެން ވެސް ގުޅިގެންނޭ ކަންކަން ކުރާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އުއްމީދު މިކުރަނީ ސަރުކާރުން ރައްޔިތުންނަށް ކޮށްދެވޭ ކަމެއް ނުވާއިރު، ސަރުކާރުގެ ސިޔާސަތުގެ ދޯހަޅިކަމާއެކު 2028ގަ މިރާއްޖޭގަ ގާއިމުވެގެން އަންނާނީ އެހެން ވެރިކަމެއް. ހާއްސަކޮށް އެމްޑީޕީގެ ވެރިކަން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. އެ ވެރިކަމެއްގަ ސަރުކާރުން މިކުރާ ކަންކަން އަލުން އަނބުރާ އަޅުމެންގެ ސިޔާސަތުގެ ތެރެއަށް ގެނައުމަށް މަސައްކަތް ކުރާނެ. ގޫގުލްއަށް ދޫކުރެވުނު ބިމުގެ ވާހަކަ އަޅުމެން ކުރިން ޕަބްލިކުގަ ނުދައްކަން. ސަރުކާރުން ބޭނުންވި ގޮތަށް އެކަން ކުރަން އަޅުމެން ނިންމާގެން މިތިބީ. އެހެންވެސް އަޅުގަނޑު ހަމަ ޔަގީންކަމާއެކު ރައްޔިތުންނަށް ދޭނެ ޔަގީންކަމަކީ، ގޫގުލް ބިމުން ލިބެންޖެހޭ ކުލި އައްޑޫ ސިޓީ ކައުންސިލަށް ހޯދުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އަދި ހަމަ އެއާއެކު ކިތަންމެ ބޮޑު އިންވެސްޓްމަންޓެއް ކުރެވިފަ ހުއްޓަސް، އެ އިންވެސްޓްމަންޓާ ގުޅޭ ވަރަށް އަޅުމެންނަށް ކައުންސިލަށް އަދި ރައްޔިތުންނަށް އޭގެ ކުލި ލިބެންޖެހޭނެ. ކުލި ނަގާނަން އަޅުމެން. ގޫގުލްގެ ވެރިންނަށް ވެސް އަޅު ދަންނަވާނީ އެ ބިމުން އަޅުގަނޑުމެން ކުލި ނަގާނަމޭ. އަދި މިހާރު ޑީލްތައް ހަދާގެން ހިލޭ ބިން ނަގާގެން ތިއްބަސް އަޅުމެން ކުލި ނަގާނަން، އެ ކުއްޔަށް ތައްޔާރުވެ ތިބެންޖެހޭ. އަދި ސަވާހިލިވެސް ސަރުކާރުން ތަރައްގީ، އަޅުގަނޑަށް ޔަގީން ސަރުކާރަށް ނުކުރެވޭނެކަން، ތަރައްގީ ކުރުމުގެ ސިޔާސަތެއް ނުވެސް ނެތްކަން އަޅުގަނޑަށް ޔަގީން. ހަމަ އެއާއެކު ހަންކެޑެ ތަރައްގީ ކުރުމަށް ވެސް ކުރެވޭ ޕްލޭންތަކަކީ ހަމަ ދޯހަޅި ޕްލޭންތަކެއް، ނުކުރެވޭނެ ކަމެއް. އަޅުމެންނަށް ސަރުކާރުގެ އެ ގާބިލްކަމެއް ނެތްތަން އަޅުމެންނަށް ހަވާ އަރުވާފަ ހަންކެޑެ މަސައްކަތް ފެށީ ކަމަށް ދެއްކި މަންޒަރު ވެސް އަޅުމެން މީހަކަށް ހަނދާން އެބަހުރި. ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބުގަ ވޯޓު ހޯދުމަށްޓަކާ ރައްޔިތުންނަށް އޮޅުވާލި މަންޒަރު ފެނިގެންދިޔަ. ލިންކު ރޯޑު ހަދަން ކުރެވޭ މަސައްކަތަށް އައްޑޫ ސިޓީގަ ނުހެދި ހުރި މަގުތައް ހެދުމަށް އާރުޑީސީއަށް ހަވާލުކޮށްފީމަ ބުނެ އެ ޑްރާމާއެއް ކުޅޭ ކުޅުމެއް އަޅުމެންނަށް ފެނޭ. ސައިޓެއް ނަގާ އެތާ ފާޑެއްގެ ކުޑަކުޑަ ދެ ވެހިކަލެއް ގެނެސްގެން ކިހިނެއް އެތައް މުވައްޒަފުންނެއް މިހާރު އަޅުގަނޑަށް ހީވަނީ 50އަށް ވުރެ ގިނަ މުވައްޒަފުން އާރުޑީސީގަ ތިބެގެން އެތައް މެނޭޖަރުންނެއް ތިބެގެން އެ ހަރަދުތައް އެބަ ކުރޭ. ސަރުކާރުން އެއްވެސް ކަމެއް އަމަލީ ގޮތަކުން ނުކުރޭ. އެހެންނަމަވެސް މާލޭގެ މަގު ހަދަން ވީމަ، މަގު ހަދާ ނިމިގެން ރައްޔިތުންނަށް އެ މަގުގެ ހިދުމަތް އަޅުގަނޑު އައްޑޫ ވީމަ، ނުވަތަ އަތޮޅުތަކުގެ އެހެން ރަށްރަށް ވީމަ އެއްވެސް ކަމެއް ކުރެވޭ ތަނެއް ފެނިގެން ނުދޭ. ފެނާ ނަރުދަމާއެއް ބަލާއިރު މުޅި އައްޑޫގެ އެކަން ފެއިލްވެފައި އޮތީ. އިހަކަށްދުވަހު މި ކައުންސިލް އިންތިހާބު ތެރޭގަ ބޮޑު ރަސްމިއްޔާތެއް ބާއްވާފަ އަނެއްކާވެސް އައްޑޫގެ ކަރަންޓު ރަނގަޅު ކުރުމަށްޓަކާ ބަޔަކާ ހަވާލު ކުރި. ހަބަރެއް ނުވާތާ އެ ބަޔަކު ނުވެސް ނެތް މިހާރު. މީ ހަމަ ޔަގީންކަމެއް. އަޅުމެންނަށް ކަމެއް ކުރަން އުޅޭނަމަ ކޮންމެސް ވަރަކަށް މި އަޅުމެންނަށް އެނގޭނެ ކަމެއް ކުރަން އުޅޭ ބައެއް އުޅޭނަމަ. އެހެންނަމަވެސް އެ ރަސްމިއްޔާތު ބާއްވާ ބޮޑު ސޮޔާޅާ ކަންކަން ކުރުމަށްފަހު މިހާރު އެއްވެސް ހަބަރެއް އެބައެއްގެ ނުވޭ. އެހެންވެ މި ހުރިހާ ކަންކަމަށް ބަލާއިރު ސަރުކާރުން އައްޑޫ ސިޓީގެ ކަންކަމަށް އެއްވެސް ކަމެއް ނުކުރެވޭ ހާލު، ކުރެވެން އޮންނަ ކަންކަމަށް ހުރަސް ނާޅާ މިކަންކަން ހުއްޓުވާލުމަށް ސަރުކާރަށް ގޮވާލަން. އަދި ހަމައެއާއެކު ދަންނަވަން، އަޅުމެން އަބަދު އަނގަމަޑުން ލާގެން ތިބޭ ބައެއްގެ ގޮތުގަ ދެކެން ސަރުކާރުން ބޭނުންނަމަ އެހެން އެކަމެއް ނުކުރެވޭނެ. އަޅުމެން ބޭނުންވާ ކަންކަން ކުރުމަށްޓަކާ ސަރުކާރުން ފުރުސަތު ދޭންޖެހޭނެ، އަދި މަސައްކަތް ކުރޭނެ ގޮތް ހަދާދޭންޖެހޭނެ. އެއީ ދެފަރާތް ގުޅިގެން ކުރެވެން ޖެހޭ ކަމެއް. އަޅުމެންނަކީ ވެސް ރައްޔިތުން ވޯޓު ދީގެން ހޮވާފަ ތިބި ބައެއް، އަދި އަޅުގަނޑުމެންގެ ގާނޫނީ ޒިންމާ ވެސް އެބަ. އެހެންވެ އެކަމަށް އެއްބާރުލުން ދިނުމަކީ ހަމައެކަނި ކައުންސިލުން ކުރަން ޖެހޭ ކަމެއް ނޫން. ސަރުކާރުން ވެސް ކަންކަން ކުރަން ޖެހޭނެ. އެ ގާނޫނުގަ އެކަން ލިޔެފައި. އަތޮޅުތައް ހިނގަން ޖެހޭނީ ލާމަރުކަޒު ކޮށްގެން ކަމަށް ގާނޫނު އަސާސީގެ ބާބެއްގެ ގޮތުގަ އެ ބާބު ލިޔެފަ ވަނީ ކޮންމެ ސަބަބެއް އޮވެގެން. އެހެންވީމަ، މަރުކަޒު ކޮށްގެން ހުރިހާ ބާރުތައް ރައީސުލްޖުމްހޫރިއްޔާ ނަންގަވައިގެން އަތޮޅުތައް ހިންގައިގެން މި އަތޮޅުތަކެއް ތަރައްގީއެއް ނުކުރެވޭނެ. އެ ނުކުރެވުނު ކަމެއް. މިނިވަން ކަމަށް 60 އަހަރުވެގެން، 70 އަހަރުވެގެން، 80 އަހަރުވެގެން ގޮއްސާނެ. އެހެންނަމަވެސް އަތޮޅުތަކުގެ ރައްޔިތުން މިނިވަން ނުވެ، އިޤްތިޞާދީ މިނިވަން ކަމެއް ނެތް، މާލީ މިނިވަން ކަމެއް ނެތް، އިދާރީ މިނިވަން ކަމެއް ނުދޭ. ކޮންމެ ފަހަރަކު މި ސަރުކާރު، މި ހާއްސަކޮށް ޕީއެންސީ ފިކުރަށް ވެރިކަން ލިބިއްޖެނަމަ، އަތޮޅުގެ ރައްޔިތުން ބިރުވެރިކަމުގެ ބައިތިއްބަނީ. އެހެން މިކަމަށް ނިމުން އަންނަން އެބަޖެހޭ. އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ އަސަރާއެކު މި ދައްކަނީ. އަޅުމެންގެ އެތައް ޕްލޭންތަކެއް ނިމިގެންދިޔަ. އައްޑޫ ސިޓީ ކައުންސިލަށް އާމްދަނީ ލިބުމުގެ އިތުރަށް އަޅުމެންނަށް އެތައް ކުރިއެރުމެއް އައްޑޫ ސިޓީގެ ޓޫރިޒަމް ކުރިއަށް ގެންދެވެން އޮތް ފުރުސަތެއް. އަޅުގަނޑަށް 100% ޔަގީންކަން ރައްޔިތުންނަށް ދެވޭނެ ސަވާހިލި އަޅުމެން އިއުލާން ކުރި ގޮތަށް އެކަން ކުރިއަށް ގެންދެވޭނެކަން. އަދި އަޅުގަނޑު ބަޔަކު ހޯދާ އެކަން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް މިހާރު ސަރުކާރުން އެތަން ނެގީމަ ދެން އެކަމެއް ނުކުރެވޭނެ. ތިން ރަށެއް ހިއްކާ، ތިން ރަށް އޮތީ ރެޑީއަށް. ސަރުކާރުން އެ ރަށްރަށް ކުއްޔަށް ދީގެން، ބަޔަކަށް ކުއްޔަށް ދީގެން ހިންގަން ވީނުންތޯ؟ ހަންކެޑެ ތަރައްގީ ކުރަން ވީނުންތޯ؟ އަޅުގަނޑުމެންގެ އިހްތިސާސް ތެރޭ ހިމެނޭ ރަށެއް ހަންކެޑަކީ. އެހެންނަމަވެސް އަޅުގަނޑު ވަކިކޮށްފަ ސަރުކާރަށް ދިނީ އެކަން ކުރުމަށްޓަކާ. އަޅުގަނޑު އަމިއްލައަށް ކައުންސިލުން ނިންމާގެން ވަކިކޮށްފަ ދިނީ. އެހެންނަމަވެސް އެކަމެއް ވެސް ނުކުރެވުނު. އެހެން އަޅުގަނޑުމެން ކުރަން އުޅޭ ކަންކަން އަމުދުން ވިޔަ ނުދިނުމަށް މަސައްކަތް ކުރުމަކީ އައްޑޫ ސިޓީގެ ތަރައްގީއަށް ސަރުކާރުގެ ހެޔޮ ނިޔަތެއް ނެތްކަން އެ ސާފުކޮށް ފެންނަން އޮތްކަން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ނިންމުމެއް ނޫން، ރައްޔިތުންގެ ނިންމުން އައްޑޫ ސިޓީ ކައުންސިލް 100% އެމްޑީޕީގެ ކައުންސިލަކަށް ވުން. ސަރުކާރާ ނުރުހުން، އެ ރައްޔިތުން ސަރުކާރާ ނުރުހޭނެ. އެ ރުހުމެއް ދެނެއްވެސް ނުލިބޭނެ މިގޮތަށް އަމަލުތައް ހުރެ. އަދި އަޅުގަނޑުމެން އެ ރުހުން ދޭކަށްވެސް ނެތިން. އެހެން ދެވޭނެ ގޮތެއްވެސް ނުވެސް ނެތް. އަޅުމެން ސަރުކާރުން ވާ ވައުދުތައް ނުފުއްދާ، ސަރުކާރުން ކުރަންޖެހޭ ކަންކަން ނުކޮށް، ހަމައެކަނި ވާހަކަތަކެއްގަ ތިބެގެން ރައްޔިތުން ސަރުކާރަށް އިތުބާރު ކުރަންޖެހޭ އެއްވެސް ސަބަބެއް.